ইতা আছলা, ইতারে হকলরে দেখাই না, নজর লাগি যিবো, ইতার চেহারা ছবি বালা তো। কইনা বেটি গু, কইনা বেটি গু, নাইয়র গেল, নাইয়র গেল, হি সান্ডা সান্ডা হে যাইতো আনাত বেটি গুরে, আইজ আনাত যাইতো, আনাত যাইতো, গেছেও না কুন্তা না, কাম কাজও করে না কুন্তা না, বড় জ্বালার মাঝে আছি, বড় জ্বালার মাঝে। কুন দিন গুছা উঠিবো, দিমু বাড়ি আইয়া ঠেং টুং ভাঙ্গিয়া, ঠেং টুং ভাঙ্গিয়া, সারা দিন ফাঁকায়, সারা দিন ফাঁকায়, রাইতও ফাঁকায়, রাইত 12টার সময় আয় বাড়িত, 12টার সময় চিন্তা করা নিও, কাইল রাইতো আইয়া ডাকিছে। কইনা বেটি বাড়িত না, তুমি তো দরজা খুলিয়া দিতায়। ওটা ইয়ার মাঝে বুড়া বেটারে হেরান করার, হেরান করার। ই আন্দাজর গুছা উঠিবো, দি দিমু কয়দিন, কুন দিন কয়টা, আল্লায় যেবা করে। কানো রে, ও সাম, সাম রে। তোরে যে কইলাম, কইলাম যাইতে কইনা বেটি ওগুরে আনাত। আমি পারতাম না, আমি যাইতাম তোরা অনো, যাইতাম মেলাত অনো, আমার কিছু বন্ধু বান্ধব আইবা, আর কিছু আমার বেটি গুরে, বেটি গুরে খরগে লইয়া আইতো, খরগে লইয়া আইতো। তোর হউর বাড়ি আছইন নি কুনুগু লইয়া আটা, হ্যাঁ? তেই না ইয়া করতে হইতে, তাও না কইতে তাহলে কিতা অইলো? ও কিতা বাইরে জ্বালা আর ওইটা হওয়া তাও। হুনলাই নি মাত, হুনলাই তুই যে যাইতে কি সান্ডার লাগান, ও যে এখন বারোই যাইতে কি রান্দা বাড়া ইতা তোর কুন বাপে করতো, কুন বাপে করতো? আমি বুড়া বেটা ওটা পারি নি, পারি না গতিকেউ তো কইনা বেটি এগু আনলাম। কইনা বেটি আমি পারতাম না রে ভাই, তো বেড়া করি না। আমি এটা এখন আমার ইমার্জেন্সি মেলা, বুঝছো? আমার 12:30টা ফ্রেন্ড খালি ফোন করে। ফ্রেন্ড, ফ্রেন্ড কি গুড়ে? তুই তো ফ্রেন্ড নু দেখি ভিন্ন তোর। তুমি বুঝতা না, আমি বেড়াছেড়া করি না, আমি শরম পাইলে বুঝো না তুমি। শরম, শরম, তোর শরম খান বুঝবাইলে, ইনো যে কইনা বেটি গুজে নিতে সময় বেটির বাপে কইয়া গেলা যে বুলে দামান বেটারে ফাটাইয়া দিলাইবা বিয়াই। আমি কিতা বড় মুখ করিয়া যে কইছলাম, বুলে, "ও যাইবো, যাইবো।" আমার কথার আর ইজ্জত রইল নি কতখান? রইল নি? হিনো, তারা তুড়াতুড়ি কুন্তা ব্যবস্থা করবা, দাওয়াত এক খাইয়া লইয়া আইতে কইনা বেটি ওগু। আমি তো যাইতাম না, আমি তো তোমার, আমি তো শান্তি তো, যাইতাম না মেলা, যাইতাম না। ও হুনো, ও হুনো, চিন্তা করলাই নি, হাডামর আরাম, ঘর দরজার অবস্থা দেখো, অবস্থা দেখো, বেটি ওগু গেছে 2 দিন থাকি অনো, কুনুগু হুরইন লাগাওরা নাই, হুরইন লাগাওরা নাই, চিন্তা করলাই নি, হে গিয়া হামাই গেছে এখন ঘরো, ঘরো হামাই গেছে। ও যে দাইর খান যদি হুরিত তে তো বালা আছলো, হ্যাঁ? জ্বালাইয়া ছালি করলো, আমার ডাংডা করলো, চিন্তা করতরায় নি। এখন বুড়া বেটা তুমি অনো চা এক কাপু বালা রান্ধিতায় কিল্লা, রান্ধিতায় কিল্লা। কিতা গো মাই, তুই একলা আইছত নি? তে কিতা করতাম তে? তানরে ফোন করতে করতে ফোনও তুলরা না, গেলাও না আনাত। হাসানি, চিন্তা করতরায় নি, চিন্তা করতরায় নি। আমারে জ্বালাইয়া ছালি করের, আংরা করের, মাতিয়া লাভ নাই। মাতিয়ার একলা অতখান ও দুনিয়ার বিপদ কিলা আইলে? অটো এখানো বাবায় তুলিয়া দিলাইছইন না, আমি তো আইলাম। আচ্ছা, বালা করছো, বালা করছো, আইছো। যাও, ঘরো যাও, ঘরো যাও, হারাম আছইন ঘরো, ঘরো আছইন, লেটি গেছইন, তাইন যাইতা আছইন, খানো মেলানি যাইতে দিছি না, তান গুছা উঠি গেছে, গুছা। হ্যাপি প্রত্যাবর্তন। আরে, কি ব্যাপার? আজকে অত হাসি খুশি দেখি তুমি। সকালে রাশি বলো দেখছি, বিপদকে হাসি মুখে মোকাবিলা করুন। আইয়ুক্কা, ঘরো আইয়ুক্কা, আমার বিপদ। বিপদ? আইও, আইও, ঘরো আইও। আও, আমার কাল তো আইও। চিন্তা করলাই নি, আরামর মাত হুনলাই নি, মাত হুনলাই নি। বেটি গু আইছে 2 দিনে নাইয়র করিয়া, হে করিব বুলে তার বিপদ, তার বিপদ চিন্তা করতরায় নি। আরামর আরামে কত, কত বেজালো ফালাইলো চিন্তা করতরায় নি। ও কইনা বেটি গু একলা একলি আইছে, একলা একলি বিয়াইয়ে কিবা কত খারাপ পাইতরা, কত খারাপ পাইতরা। আমারে হেতু কইছইন, বারবার কইছইন বুলে, দামান ফাটাইয়া দিলাইও, ফাটাইয়া দিলাইও। চিন্তা করতরায় নি। হে গেল না গিয়া, না গিয়া আমারে কিবা বিয়াইর গেছে হরু বানাইলিলো। হরু, যাই, যাই বিয়াইরে, বিয়াইরে বুঝাইয়া কইমু, কইমু কিতা করবা, নিজেও বিপদি, বিপদি। এমন ফুড়িগুতারে দিলাম ফাটাইয়া, এখন ফুড়িগু একলা দিছি গাড়িত তুলিয়া বাড়িত গেলইন না, না, এমন এক দামান্দে একটা দিন আইয়া নিলও না। আর কিতা বেজাল করে, কিছু বুঝতাম পারি না। ফুড়িটার শেষ চিন্তা ডুবি গেল। গেল নি না, না, কি জানি, একটা খবর লইতাম আসলে। বিয়াইর বাড়ি এখানো, গাড়ি থাকি লামিয়া এর বাদে আটা লাগে, আরো কতখান, কতখান আটা লাগে, কিতা করবায়? গাটা গুটা দেখি খুলিয়া, বাড়িত আছইন নি বিয়াই, বাড়িত আছইন নি কি জানো? ও বিয়াই, বিয়াই বাড়িত নি? কানো গেলা, বিয়াইনরেও দেখি না, বিয়াইরেও দেখি না। ও বিয়াই, ও বিয়াই, বিয়াই। বিয়াই আইছইন নি? আসসালামু আলাইকুম। আকো, আকো, আলাইকুম সালাম। আকো, আকো। চেয়ারো বউক্কা। বউক্কা, চেয়ারো বউক্কা। আইছইন নি? বউক্কা, বউক্কা। বিয়াই আইলা, আমি দেখিয়া বড় চিন্তার মাঝে আছি। ফুড়ি গেলা, অউ দিলাম ফাটাইয়া থুড়া আগে, আর আপনে দেখি এখন আইলা। কিতা ব্যাপার? আমি তো কই ফুড়িয়ে কুনু দুষ উষ করছে উঠছে না কিতা? না, অউ কিতা কইন বিয়াই, কিতা কইন? ফুড়িয়ে দুষ করতো কি? ফুড়ি ইগু আমার ফুড়ি না নি, ইগু তুমার ফুড়ি একটা আর আমার ফুড়ি একটা নি, আমি আমার ফুড়ির লাখান রাখিয়ার, বড় মায়া করে, ফুড়িও মায়া করে মোরে। সারার বাদে মাত অইলো গিয়া, ও, আমি কই বিয়াইর গেছে হুরু অইগেলাম না কিতা? আপনে কইছলা দামান ফাটাইয়া দিতাম, আমি পারছি না ভাই। আমার আরামরে দিন মানাইতাম পারছি না। ফুড়িগু আইজ একলা একলি গেছে, একলা একলি বাড়িত গেছে, গিয়া হামাইছে। অউ বাদে আমি কই, না, একবার দেখি আই বিয়াইরে। একলা কিতা, আমিও তো গাড়ি এখান দিয়া ফাটাইয়া দিছি আপনার অপেক্ষা করিয়া, কই দামান্দও আইলা না, আপনেও আইলা না। ও, আমি তো আর আইবার কথা নায়, আমি আইবার কথা নায়, আইতো আছলো ফুয়া, আইছে না রে বাবাই, কিতা করবা, তারও কাম কাজ যায় ঝামেলা বেজান, কিতা করতো, একলা একজানি মানুষ তো। আর আপনেও আইছইন অখনকু, আপনার বিয়াইনও বাড়িত নাই, গেছইন গি হুরুতার নানা বাড়ি, আর এমন সময় তো আইছইন, আমিও তো লজ্জা লাগের আপনারে দেখি। না, বিয়াইন দি আর কিতা করতা, আমিও আখতা টান দিলো বিয়াইর লাগি, কইলাম যাই, যাই দেখি আই এক চক্কর। আইছইন তো ভালা অইছে, এমন সময় তো আইছইন এখন পুরা মাদানকুর টাইমে, আর তুয়া ভাত চাইরটা খাইয়া যাইবা, এখন কই এমন এক সময় তো আইছইন, খালি মুখে দিতাম কিলা, আর আপনেও আইছইন না কুনুদিন, আইজ ফার্স্ট আইয়া উঠিছইন যখন। এই, তুরা চাইরটা খাই। আচ্ছা, ভাত খাইতাম নি, আচ্ছা, তে। এই, পচা বাসি কই রে? ভাত আন। একটু ভাত আন, বিয়াইর লাগি। বিয়াইর কিতা মাথা দুইশে ধরি লিল না কিতা, হ্যাঁ? পচা বাসি ভাত খাওয়াইতা নি বিয়াইরে এখন। কইয়ার বিয়াই, আমি খাইয়ার না, আমার শরীরও বেশ জুইত নাই। আর বউক্কা বউক্কা খাইয়া যাইবা। না, আমি খাইয়ার না বিয়াই, ভাত ভাল লাগে না আর। জি না, ইতা কিতা ভাত যদি খাইন না, তে একটু বিস্কুট খাইয়া যাইন। এই গন্ধ কই? বিস্কুট আন। গন্ধ বিস্কুট আন। ই কিতা কইন বিয়াই, গন্ধ বিস্কুট খাওয়াইতা নি এখন মোরে? গন্ধ বিস্কুট। বিয়াই বিস্কুটও খাইয়ার না, বুঝছইন নি? আমার বেশ আরাম লাগের না জানো, আরাম নাই, খাইয়ার না বিস্কুটও। আমি যাইগি। তে বিস্কুটও যখন খাইতা নায়, আর আপনে খালি মুখে যাইতা কিলা তে, এই, মুতিয়া পানি আন রে। মুতিয়া পানি। পানি আন। বিয়াই। বিয়াই, ইতা কিতা কইন, আইজ বুঝ পাইলাম না, মুতিয়া পানি আনতো বুলে হর গিয়ে, মুতিয়া পানি খাওয়াইতা নি বিয়াইরে এখন। বিয়াই, জি না, আমি খাইয়ার না, পানিও খাইতাম না, বুঝছইন না নি, আমি উঠি যাই। না বিয়াই, আমি খাইয়ার না কুন্তা, আমি এখন উঠি যাই। আমার বিয়াই, উঠি থাকি, বউক্কা, বউক্কা, আপনে আমার কথাত কুনু খারাপ পাইলা না কিতা? এই, পচা বাসি কই রে? ওটা ওদিকে আসাই। আসসালামু আলাইকুম। আলাইকুম সালাম। ও, গন্ধ কই? আও চাইবা। আসসালামু আলাইকুম। আলাইকুম সালাম। ওদিকে আও চাই। আসসালামু আলাইকুম। আলাইকুম সালাম। তান তানোর নাম নি পচা বাসি, গন্ধ আর মুতিয়া? জি অয়, জি অয়। আপনে তো অন্যতা মনে হয়, মনে করছইন। আমার অউ বড় ওটা, তার নাম অইলো পচা বাসি। আপনে মনে করছইন আমি পচা বাসি কইয়া ভাত কইছি এনার লাগি, আপনে অন্যতা ভাবিয়া নিছইন। আর অউ দেখা নি, এর নাম গন্ধ, কইছি গন্ধ বিস্কুট আন, নামও গন্ধ। ইতা করিস না বেটা। আর অউ মাইজলা, এর নাম কইছি মুতিয়া পানি আনতা, তার নাম অইলো মুতিয়া, কইছি মুতিয়া পানি আনো। ও, ওটাও কইছি। আচ্ছা, আমি আরো মনে করছি যে বাটে কইছে, আমি কইয়ার পচা বাসি ভাত খাওয়াইতা নি বিয়াইরে। আর ইবাদি এই বেটা, খালি শয়তানি করো কি? ই বেটার নাম গন্ধ। আপনে কইছইন গন্ধ বিস্কুট আন, আমি কইয়ার গন্ধ বিস্কুট খাওয়াইতা নি বিয়াইরে। আর হি বেটার নাম মুতিয়া, আপনে কইছইন মুতিয়া পানি আনতো, আমি কই তালই বেটা। মুতিয়া পানি আনতো নি। ইতা হুরুতা খানো আছলা বিয়ার আগে? আমি আপনার ফুড়িগু যেটুকু নেই আমার ফুয়ার লগে, ইতারে তো দেখলাম না। ইতা আছলা, ইতারে হকলরে দেখাই না, নজর লাগি যিবো, ইতার চেহারা ছবি বালা। আচ্ছা, অউক বালা, আল্লায় হায়াত দেউক্কা, বাঁচউক্কা। না, আমি কই অউ ফুয়ার বিয়ার সময় তো আর দেখছি না, নিজেও আর আইছি না, আওয়া পড়ে না, অতার লাগি দেখছি না। হুরুতাগুন আচ্ছা, অউক বালা আছইন হুরুতাগুন। বালা আছইন, ইতাও দেখায় নি। আইয়া কান্দো উঠি যায় নি, ইতাও তিন বেটির ঘরর তিনগু। ইতা হিসাব ছাড়া বিয়া করিলিছলাম আর ঠেকছি আর কি। অউ একো বেটির ঘরর একগু, তিন বেটির ঘরর তিনগু, ইতারে দেখাই না, চেহারা ছবি বালা, নজর উজর লাগবো। সবসময় বার করি না। জি, জি, না, ইয়ো বালা করছইন। ও, আমি তো আর জানি না, আপনে যে বিয়াই হাত খান করছইন করি, আচ্ছা, যেটা হোক, বালা অইছে। তে চলউক্কা, ঘরেদি চলউক্কা, ভাত চাইট্টা খাইয়া যাইবা। আব্বা, ভাত খাইতা নি? ওই রে বা, ভাত লওগি, ভাত লও, ভাত খাইতা। আচ্ছা, যাই, যাই, বাবা অকল, বাবা অকল, আমি যাইমু, আমি যাইমু দেখি, বিয়াই, বিয়াই। যাও, যাও, তারে ঘরো দেও, আমরা যাইমু এমনে। যাও, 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 তুমি যাও, ঘরো যাও। ঘরো যাওগি। না, আমরা যাইতাম না। তালই, তালই। তো তালই যাইবা, যাইবা, ঘরো যাইবা, তুমি যাও। ওই তালই। আমি লইয়া যাইমু। তুমি পারতায় না, তোমার তালই বুড়া খানো পড়বা আরো, ভাই, তুমি ঘরো যাও। আইবা তো। আইবা, আইবা, আইবা। আইমু বাবা, আইমু, যাও, যাও। হুরুতা এগুন একেবারে সিধা সাদা দুনিয়ায় জগতর আড়ুয়া। ও গাটা খান মারি দেও, গাটা, বারইয়া আইবা, বারইয়া আইবা। না, বারইতে না, ইতারে ও খাড়াই দিছে, খাড়া তো। ভাত খাইতাম নি কই? আউক্কা, আউক্কা, ভাত চাইট্টা খাইবা। জি, আউক্কা, আল্লাহ, আল্লাহ হেফাজত করে। আরে, আমি রাত্রে আইমু তো। না, না, আমার বউ আইছে বাড়ি। না, না, বউ বাড়িত আইছে তো, বউ বাড়িত বা তো আমি অখন দিনো বাড়িত আইমু, সমস্যা নাই, বুঝলে তো, বুঝো না নি, তো করো। তে, ওই যে তো বাজে দিন জানি। কিতা? মরিয়ম নি, মরিয়মরে তো কালকু নিয়া আমি দিয়া আইছি তাইর বাপর বাড়ি। ওহো, ললিতা নি? ললিতারে আমি কইমু। গো, একটা ফোন আইছে। ইস রে, খালি ফোন। হ্যালো। হ্যাঁ। ও, তোমার, আচ্ছা, আমি তো আর আজকে দেখা করতে পারলাম না, যে ওই যে, তার রাইত দেখমু আমি যদি শেপ পাই, তে দুইটা উঠে আইমু, বুঝছো নি? আর টুকি দিলে দরজা খুলিও। তাই তো বাড়িত নাই। আচ্ছা, আচ্ছা। ও বা, স্যারে ফোন আইছে গো। হ্যালো। না, এখান 2022 সাল। আল্লাহ নাই, আল্লাহ। ইয়া আল্লাহ, আমি শুনছি আল্লাহ। আচ্ছা, তোমারে এখান কথা জিগাইতাম। হাছা কথা কইবায়, তোমার আল্লাহর কসম। আচ্ছা, আচ্ছা, কিতা কইলা? কও, কও। আচ্ছা, তুমি যে নিলে খাইছলত করো, গাঁওর সারা বেটিন্তর ঠিকা লইলিলায় তুমি। সারা দিন দেখি খালি ও বেটি, ও বেটিয়ে ফোন করের তোমারে। হ্যাঁ, আচ্ছা, কও চাই, বিয়ার আগে তুমি কত বেটিন্তর লগে সম্পর্ক করছিলায়? দূরো, আউরি মাত। সম্পর্ক থাকতো কি, ইতা বেশি নায়। ও একবার পিকনিকো গেছলাম, গেলে ও এক বেটি এগে চাকু লইলছে, লইয়া ও সম্পর্ক বলে করিলছে, বুঝছো না নি? ও তাও ইতা বেশি কিছু নায়। ইতা কে কয় তোমরারে আউরি মাত ইতা হুদা? হ্যাঁ? তার মানে তোমার সম্পর্ক আছলো? এর লাগি তো আমি জিন্দা আছি। আর না তো এদিনকু চাকু লইলে বেটি মারিলিলো নে। সম্পর্ক না করলে বাঁচলাম নি। তো কথা দিও না। যাও, ঘরো যাও, ঘরো যাও। যাও, এক কাপ চা দিও, আমার মাথা তিতা করে, যাও। তোমার যেটা বালা মনে হয় ওটা করো, কিন্তু আমি যদি কোনোদিন তোমারে ধরতে পারি, তে কিন্তু আমি তোমার আমার এই সম্পর্ক আর থাকতো না, আমি যাইমু গিয়া। এ দেখ, দেখ, তুই তো তিন কথার বেটি বে, তুই তিন কথার বউ। ইস রে বাবা, যা, আর কিতা কই মারো, কিতা কই দিমু, বুঝি না, আর কুনু মুল করো মারি দিমু, মারি আর বিপদো পড়মু, যা কি হর, হর। আল্লাহ, খালি ফোন আর যাই কি, আহ, তো মরি মরি না যাই, কোনো খাই দিমু, খাইয়া। আর হাঞ্জাবালা যাইমু কি, সালে আর। কইনা বেটি, ও ভাই, আও চাই গো। ও ভাই, আও চাই। কিতা? অনো বও গো মাই, অনো বও, অনো বও। দেখতা কই আব্বায়। কিতা? আমি সারা মাত হুনছি তুমরার, সারা মাত হুনছি। তানও হুনছি, হারামর সারা মাত হুনছি। ই হারামরে ঠিক করতে অইলে, হারামরে ঠিক করতে অইলে এমনে অইতো নায়। আব্বায় এখান বুদ্ধি হিকাইয়া দেই। কিতা বুদ্ধি? তুমি এক কাম করিও, আইজ বাড়িত আইলে হারাম, তারে কইও বুলে কাগজ এখান দিয়া আতো, কইও তার পছন্দর পাঁচজন মানর নাম লেখতো, বুঝছো নি? আর তুমিও কইও বুলে তুমিও লেখবায় পাঁচজন মানর নাম, বুঝছো নি? এক বুদ্ধি অখান করিও, দেখবায় ও তার মনর ভিতরে যতগু আছইন হাকগুলির নাম বারইয়া আইবো বরবরাইয়া, বুঝছো নি? আর ইতা মাত বেটি, ইতা বারে যায় না জানি, ইতা আমরা ঘরর মাত ঘরো থাকে জানি, মানে হুনলে বদনাম নায় নি, কও চাই? নিজেও বালা মানে কিতা কইবা বুলে ঠাকু ভাইর ফুয়া অলা যায় যন্ত্রণা করের, যায় যন্ত্রণা করের। কিতা করবায়, নিজেও তো বিপদি নানি। আব্বা যেলা কইছি, ওলা করো, ওলা করো, দেখবায় কামো লাগি যিবো মনো। আচ্ছা, আচ্ছা, ঠিক আছে আব্বা। আচ্ছা, তে যাও, ঘরো যাও, ঘরো যাও। আব্বার লাগি এক ফিরি চা আনিও পারলে, বুঝছো নি? চা আনিও, মাদান যার গিয়া। চা খাইতাম, চিন্তা করতায় নি। হারামে কিতা করের, কিতা আরম্ভ করছে হে, আরম্ভ করছে কিতা। দেখছি তুমি চা কাপো লইয়া খাও চা। তে কাপো খাই জানা, তে কেতলিত দিয়া খাইতাম নি চা, কও চাই? আমি দেখছো নি, ও অউ যে মাইয়ে দেইন না নি, অউ কিতা থাকি ঢালিয়া, আমি হগু থাকি ডাইরেক্ট খাইলাই, আমি কই ঢালিয়া আমি খাইতাম না। তুমি গরম চা, গরম চা বেশি খাওয়া যায় না, তুরা তুরা আমি খাই না। আর চিনি, পাত্তি, দুধ, সারা একলগে মুখো দিয়া আর জাল দিলাইলে তো কাম জলদি অই গেল না। দূর, দূর, ইলা চা খাওয়া যায় না। তুই আমারে শিখাইস না, তোর থাকি আমি বেশি শিয়ান। তো মশা রে বেটা, আই না। চল যাই মশা গিয়া। নি? মশা বে, মশা বে। মশা, এই দেখি নি? যাইমু, মানে বউ আরাম লাগে। মতি খানে গেছে দেখছত নি? তারে আমি বাড়িত পাইয়া কইছি, চল ওবা থাকি আটি আইমু। না, হে আইতো না। তারে বুঝেন বাবা কইছেন গরু গুটু লই আইতো। মতি বাইরে না নি, আমার মতি ভালা লাগে না। ও তোর লগে আমার একটু ভালা লাগিতে লাগে না নি, আমার চলে টুলে দেশ না নি। আর মতি গিরে ভাই না নি যে কড়া, আমার ভালা লাগে না। হে চা বেশি শিয়ান্তি করতো না নি? কালকে চার কাপে বিস্কুট ফালাই আমার সারা বিস্কুট নষ্ট করি দিছে। আর এরে না নি, আমরার যে আফাই, আফাইর জামাই না নি, যে মায়া করইন না নি, আর আমারে না নি, এরে সালাম করছইন না নি। তে আমি তানরে কইছি, "ও দুলা ভাই, ভালা আছো নি?" ও, তালইও না নি, এরে বাপর লাখান মায়া করো। হিবায় নু আফাই তুমার হুরু বাবায় কইলা। তে তুমি দুলাভাই ডাকতায় কেনে? তে হুরু অইলে কিতা অইলো? তাইন তো আমার বয়সে হুরু অইলে দুলাভাই তো ডাকলে কিতা দুষ নি, কছাই? না, ঠিক আছে, ঠিক আছে। আমি চাচা ডাকি, কারণ বাবার লগে গপ করি না নি মাঝে মাঝে, আব্বার লগে। চাচা ডাকিস না, শরম পাইবে না নি? ইতা হুরু বইনর জামাই অকলরে না নি, দুলাভাই ডাকিলে যেলা গুনা অয় না। অইলে তালইরে বাপ ডাকিলে গুনা অইবো। হদিসে মানে না বো। তুই আউরি মাত। না। আমরা খেলি, খেলি। মিয়া সাবে কইছইন, মিয়া সাবে না নি, হুরু থাকতে আমরারে কইছইন না নি, কইছইন বাপরে অউ কপাল লাগাইয়া সালাম করতে পারে না, অতাও কইছইন, হিকাইছইন না, তালই। চান? এই চান। ওরা নিবে? এই চান। এই চান। ও হ, তুমি নি? আও বই। না, বইয়ার না, চান কই? তাইন তো ঘরো নাই। না, বইয়ার না, হে কই? হে তো কই গেল জানি। আচ্ছা, আও না, থুড়া বইয়া যাও, আও। আইলাম, এর লগে দরকারি, এ নাই বাড়ি। আচ্ছা, বও। আচ্ছা, তুমারে একটা কথা জিগাইতাম। তুমি তো বাক্কা পড়াশোনা করছো। আচ্ছা, কও চাইন, তিতুমির যেন তাইন কে আছলা? তিতুমির? আমার তো ঠিক জানা নাই। ও, অতা নি পড়াশোনা করলায় অতদিন? তুমার নু বন্দিয়ে কইলা, তুমি যে পড়াশোনা করো, বইয়ের দিকে একটু মনোযোগ দেও। আমি একটা প্রশ্ন করতাম নি? কিতা? সুমিদিরে চিনো নি? সুমিদি? তাইন আবার কে? না, আমি তো চিনি না। অউ তো, জামাইর দিকে ধ্যান দেও, জানবায়। আর বই নাই। দেখরায় নি বেটার অবস্থা। অখন থাকি আস্তে আস্তে সারা দুনিয়ার মানষর মুখেও এক কথা, আইজ বাড়িত আউক বেটা। আরে বে, দরজা খুল, দরজা খুল। কিতা? আইজ কিতা রানছো? বিষ রানছি। ও, বিষ রানছো নি? তে এক কাম করো, তুমি খাইয়া ঘুমাই যাও না নি? আমি থুড়া অন থাকি আই। আরে, আরে, উবাও, উবাও। কিতা আবার করতে যাও, কিতা অইছে? অনো উবাও থুড়া। আল্লাহ, দেখি সবাই তো না কিতা অইছে। কোন বিপদ নি ফালার আল্লাহ, যাইতাম আমার দেরি দেরি খালি ফোন করে রে বো। উফ, খানা বে দৌড়ে আরে, আমার দৌড় আছে, ইস। বুঝছো? কিতা অইছে? আচ্ছা। আজকে তুমি আর আমি একটা গেম খেলমু। অখন গেম খেলার সময় নি, আল্লাহ। আরে, তাড়াতাড়ি শেষ অই যিবো গেমটা, বও না। আমি আমার পছন্দের পাঁচজন মানুষের নাম লেখমু, তুমি তোমার পছন্দের পাঁচজন মানুষের নাম লেখো। আচ্ছা, লেখো, দৌড়ে লেখো, দৌড়ে লেখো, আমার সময় নাই, আমি যাইতাম আরো বউত জাগাত। আমার বউত জাগাত কথা দেবা। এদিকে দেখবায় না তুমি। দেখতাম না নি, কি বিপদ রে বা, পাঁচজন। আমি ফার্স্টটা লেখি লইলাম, তুমি তুমার দেখলায় না, বাদে মিলাইয়া কিতা অয়। কি জ্বালা অখন। ও বাস, গিয়ে ফোন করে দেখি। ইয়া আল্লাহ। এই আর। পেটো লাগছে খালি, আর কিতা, অত বিল লাগে লেখতে মানুষ চাইরগুর নাম আর পাঁচগুর। কিতা লেখের কি? দাঁড়াও না। কিতা অইছে? তুমি কেন লেখো? ইটা লেখো না নি? লেখা লাগবো নি অখন? হ্যালো। লেখো, লেখো। ইস, কি বিপদ। মোবাইলটা রাখো না। উবা মাতিয়ার, ইস। নাইলে আমার কাছে দেও, আমি কথা কই। কার লগে কথা কইতায় আউরি? ধর তো, মিলাইছি আমি, সময় নাই, ধর। দাঁড়া, দাঁড়া, বও, একটু বও, একটু বও। কিতা অইছে? অগুন নি তুমি লেখছো? হিনা, সুমি, ফাকি, আসল, বুবলি, তারা কে? আচ্ছা, দেখি তুমি কিতা লেখছো। ইটা কিতা? দেখো। তুমি কিতা লেখছো ইনো? দেখো কিতা লেখছি। সালমান, আমির, কাজল, শাহরুখ, আর কেগু? অক্ষয় কুমার। ওহো, তুমি ওতা কইছো নি? আমি মনে করছি এমনে মনে হয় আমরার এরিয়ার গাঁওর মানুষ। ইতাও আসলে হিরোইন, বুবলি ইতা হিরোইন। ইতা আর মনো কিচ্ছু নিও না তুমি ইতা। সুমি, হেনা, এরাও হিরোইন। কিতা অইলো তে ইতা? আমি আর তুমার ঘরো থাকতাম নায়। তুই তিন কথার বউ, তিন কথার বউ। আমি আজকেউ যাইয়ার গি। ইতা করিও না তুমি, ইতা কিতা কও? তুমি 10টা না 20টা না একটা, ইতা কিতা কও? আও, ও ভাই, আও, আও, আমার লগে আও। আও, চিন্তা করতরায় নি, চিন্তা করতরায় নি। এই, এই গুলাম, অনো বও, অনো বও, যাইস না, লড়িস না, লড়িস না, অনো উবা গো, অনো উবা, অনো আয় যাই, আবার দাঁড়ায়। কিতা অইছে, তুই খিয়ালর মাঝে তোর কিতা করতে? না, তাই বেটিয়ে যে তর্ক করে, তাই আবার তিন কথার বেটি, অত মাত মাতে কিতার লাগি? কিতা কস, কিতা কস, তিন কথার বেটি কিতা, তিন কথার বেটি কিতা, হে? যেতা মনো অতা করতে, বিফাই করতরায়, বিফাই করতরায়, আমি কিতা খবর পাই না নি? আমার চউখ কান নাই নি? আমি সারা দেখিয়ার, সারা হুনিয়ার, সারা হুনিয়ার। তুমি একবারে চাঙ্গো উঠি গেছো গি, চিন্তা করতায় নি? কানো কিতা করো, গাঁওত কেগুর বাড়ি যাও, কিতা করো, কিগুর লগে মাতো, কিগুর লগে ঘুরো, সব খবর রাখি আমি। কিতা মনো করছো? হে? মনো করছো কিতা তুমি? না, আজকে কওয়া লাগবো, তিন কথা কিতা, এমন কিতা তিন কথা? তুমার কওয়া লাগবো, আজকে কইয়া যাও তুমি কথাটি। এই, শব্দ না দে, হেই, শব্দ না। তিন কথা কইতে কিতা তুই? তার অত বড় সাহস অইছে নি, হে তিন কথা কইলি তো, ইটা ঢং নি, ঢং নি। আমি আনছি বেটি চাইয়া, আমি মাতিয়া আনছি। আমার দেখা ইজ্জত তো আছে, তিন কথা কইলি তো, গুলাম, গুলাম খানোর। কিতা তিন কথা কইতে? তোর বাপে নি কইছিল তিন কথা? দেখো, কিতা করতাম অখন? কইয়ার, এরে। কিতা? কও আজকে তিন কথাটি কিতা? কওয়াউ লাগবো আজকে। তুতা সিলাই করি লিমু, সিলাই করি লিমু তুতা। আ করিস না, আ করিস না। বুঝলাম। এরে, রাগ কররায় নি? তিন কথা কইতাম যখন বেরিয়েছ। কইলাই। I love you. কিতা কইলো হাদামর হারা, এরা বিউ কি গুডে? হ্যাঁ? ইতা বুঝতায় নায় তুমি। আমি ঘরো যাই, তুমি বও। ও চাও চাইবা, ইতা কিতা কইলো আদামে? আর বেটিও দেখি আসি আসি গেলগি, ঘরো গেলগি, এরা বিউ কি গুয়া দেখবার। ও চাও চাইবা, বুড়া বেটারে মাতবো তো হউ। চিঠি চামুয়ালা সাজাইয়া থইয়া গেলা। হোক যেছা থাউক, ফুয়া গিয়ার বেটিয়ে যুদি চায় শান্তিতে থাকইন, অখান নিজর শান্তি, নিজর শান্তি, তারার সুখ অইলে তো নিজর সুখ, নিজে চাইয়া চিঠি আনিয়া দিলাম বেটি গো তো, এ করিয়া, ওলা তো চাইয়া চিঠি দিলে চলতো, চলতো, যাই হোক, ওলা সুখ শান্তি খান সারা জীবন থাকে জানি রে বাবা, থাকে জানি, তাকু ভাইয়ে দোয়া করমু, পাঁচ ওয়াক্ত নমাজ পড়ি কিতা করবায়। এরা বিউ খান কিতা কইলো বুঝ পাইলাম না, অত দায় দরবারর মাঝে বেটি গো খুশ অই গেল, খুশ অই গেল। নিজে যুদি আগে নিজে যুদি ওলা কইতাম পারতাম, এরা বিউ, সেরা বিউ, তে হয়তো কিবা বেটিগু বাঁচিতো, আবো থাকতাম নিজে সুখে শান্তিতে। আচ্ছা হোক, হোক, আল্লায় বাঁচাইয়া রাখউক, আল্লায় সুখে শান্তিতে রাখউক, তুমরা রাখউক। ইতা হুরুতা কানো আছলা বিয়ার আগে? আমি আপনার ফুড়িগু যেটুকু নেই আমার ফুয়ার লগে, ইতারে তো দেখলাম না। ইতা আছলা, ইতারে হকলরে দেখাই না, নজর লাগি যিবো, ইতার চেহারা ছবি বালা তো। চিন্তা করতায় নি, আমারে জ্বালাইয়া ছালি করের, আংরা করের, মাতিয়া লাভ নাই। মাতের একলা অতখান ও দুনিয়ার পথ কিলা আইলে? কিলা আইছি? ট্রেনে আইছি। আসসালামু আলাইকুম। মানে শুটিং আর কি, খাওয়ার বেলা খানি কিন্তু ডাইরেক্ট পুরা বাঙালি পজিশনে খাওয়া। ও জানুবাড়ি বইয়া ইতা চলের খানি, না নি মামা? মামা কিছু কউক্কা খানি সম্পর্কে। আমি তো খানিত বা মুড়ি মুখো মাততাম পারি না। বুঝাইছি, বুঝাইছি, মাতাত লাগলে লস অই যিবো। লস অই যিবো, খানিত পরে পড়ি। সুহেল, তারা কিন্তু খানিত করে আইছে, কিছু কইতো পারতো নায়, পেট না বললেও কিছু করার নাই। যা মাত্র খালি দিদি লাগে। হ্যাঁ, কন্টিনিউ, কন্টিনিউ হয়ে যাক। খানি অইলো মেইন জিনিস, খানি পরে। তোমার আগে খানি, বাদে ভিডিও টিডিও। মেইন মাত অইলো কি, কাজটা করা অইলো কি খানির লাগিয়া, না নি? ওটার লাগি খানি মেইন। আমার তো খাওয়ার কথা বলছো না, তারা তো এক লাখ লাখ খাওয়া। আচ্ছা, ও যে মিছা মাতখান মাতলায়। তুমি কিন্তু, না, তুমি মানে শুটা আছলায়, সুহেল আর তুমি। কইও না। শুটা আছলায়। আচ্ছা। কামরুল, তাইন আগে একদিন আইছলা, আজকেও আছইন, আজকের নাটকও আছইন। দাদা, কউক্কা কিছু। দাদা খাইলেও খাওয়াটা বড় দাদা। এটাও সঠিক। খানি আট লাগাই শেষ। খাইলে আমি খাইলে। বাইদে তারা যে স্পিড আরম্ভ করতে খাওয়ার পরে আমি চান্স পাইতাম না। তোমরা মাতো, পরে আমি আবার মাতি। মামা? ও, আমি ডালমুট ডালমুট ইতা খাই না, বুঝছো নি? ইতা তারা মানুষর, ইতা একটা মানুষ বালা না, পরিষ্কার না, লেতরা পল্টি, আমি আর আগলা রান্ধবো, ও রান্ধবো খাই। ও দেখো। আচ্ছা, না, না, ও 12টা খান বাজাইলা দে। তুমি খাও না, তোমার সুগার, ওটা কও না। ও। মিছা মাতো কেনে? আমি আমার ও পকেটো মুড়ি খাই, ইতা লগে খাই না, বুঝছো নি? লগে কাম করি আর কি, সারা কই না অন্তর কথা। তা মুড়ি, ডালমুট, পিয়াজ, মরিচ, লবণ, হকলতা দিয়া খাইলাই। মাইলা এটা কি রেস বাড়াইছে? ওগুলো যদি একটা হয়। সবজি। আমরা খাওয়া করো। যাও। তোমরা খাওয়া করো না, তোমরা রাক্ষস কোয়ালিটি। ও, ঠিক কথা। রাক্ষস মানে তো খাওয়া করো। খানি পাই দিকে তো খাইয়া। তোমরা খাওয়া করো। দেখিবা, মুরো থাকি চাই আমারে ডালমুট দেও। ডালিমুট আর মুরো। প্রতিভা দিদি, যে বেশি খাইতে পারবি না, খাইছি, প্রতিভা খাইছি। দা। আমি কম খাই, একদম অল্প অল্প। হ্যাঁ, এর লাগি তানোর স্বাস্থ্যের কিন্তু খুব অবনতি অর দিন দিন, আপনারা দেখিয়া বুঝতা পাররা, তান খালি মোটা অইরা। মুড়িত তেল কম, জিভাত লাগি যায়। আর কিছু আছে নি? থাকলে কইলে হলো। না, ও তো খাইতরা সারায় দেখিয়ার আমি মুখে দিছি, আমি খাবাত নাই কিন্তু। তুমি জ্যাকেট খুললাও না। ইন বলে বেল্ট লাগবে। এর ও জ্যাকেট থাকো। কি জ্যাকেট থাকো না, তোমার জ্যাকেট খুললাও। না, না, তুমি না তো একটা বেল্ট। জ্যাকেট টান, টান, টান ঠিক থাকো। তাই তো তহসিলদার। এরে। তে হে এখন কম বয়সে তোমাতে হাই না করি না। মিডিয়ার সমান মনে করিলাম। যে ভাবে রিপোর্ট করবো, বলা হইল না। আরে, হে কিতা ভিডিও করে এগুলা? লেগে তাই তোমার ভিডিও। হ্যালো বন্ধুরা, I am Babul সিংহ। হ্যালো বন্ধুরা, এরা কি করছে সবাই দেখো। এই যে ঠাকুভাই মাসুক, শয়তান ছেলেটা। শয়তান? আমি শয়তান? বাঙ্গইন, বাঙ্গইন। দেখ এদিকে, এই যে বাঙ্গইনটা। খুব শয়তান ছেলেটা। আর তাইন তো তহসিলদার, ঘুষ খাওরা। তাইন চিন্তা কররা, তাইন সারা শীত কাটাইলিছইন এক জ্যাকেট পরিয়া। টেকা পয়সা নাই তো, খাইছিল। আমরা তো তোমার মতো, আমরা তো টেকা পয়সা আলা বাবা নাই। না, তোমরা টেকা পয়সা, তোমরা খাইছিল খারাপ। इज्जत का फालूदा मत करो। খালি টেকা পয়সা থাকলে অয় না, খাইছিল তো ভালা থাকতে লাগে। বুঝছি, স্টপ করা লাগবে। আর আসবো। ইয়া হইলো না নি, পরের মধ্যে আবার তুমি আর ঘটনা ভাই কো, এরকম যদি হয়। না, ও হাতে তো হইলো বেটা, 1 লাখ মিলিয়ন নাকি তা দিবা। ও হাতে তো ঢুকে। হয়, হয়। এটা তো হইবো। আচ্ছা, বৈঠকের কাগজপত্র মেইন হইছে গিয়া, আপনার একটা কাগজপত্র কিন্তু লাগবে, আপনি দেখাইতে হবে। এটা তো কাগজপত্র আছে। তুমি আমার সামনে বুঝবাই না কিতা? আমার মনে হয়।